ఓమగంధి క్రియేషన్స్ యూట్యూబ్ ఛానల్ వీక్షకులకు స్వాగతం. మహద్గురు శ్రీ పూర్ణానంద స్వామి సచ్చరిత్ర తెలుసుకుంటూ ఉన్నాం కదా. ఓం శ్రీ పూర్ణానందాయ నమః. బ్రహ్మానందం పరమసుఖదం కేవలం జ్ఞానమూర్తిం ద్వంద్వాతీతం గగన సదృశం తత్వమస్యాది లక్ష్యం ఏకం నిత్యం విమలమచలం సర్వధీ సాక్షిభూతం భావాతీతం త్రిగుణరహితం సద్గురం తం నమామి. పరబ్రహ్మానంద స్వరూపుడును శాశ్వత సుఖమును ప్రసాదించువాడును కేవలం ఆత్మస్వరూపుడును జ్ఞానస్వరూపుడును శీతోష్ణ సుఖ దుఃఖాది ద్వంద్వములను అతిక్రమించిన వాడును సర్వవ్యాపకుడును తత్వమసి మొదలగు చతుర్వేద మహావాక్యముల యొక్క లక్ష్యార్థమైన సత్యదానందాత్మకమైన వాడును అద్వితీయుడును శాశ్వతుడును నిర్మలుడును నిశ్చలుడును సర్వభూతాల్లోని బుద్ధికి సాక్షి అయి ఉండేవాడును భావాతీతుడును త్రిగుణాత్మిక యగు మాయ లేనిదొకటొచ్చే నిర్గుణమై త్రికాలాతీతుడై సర్వదా ప్రసిద్ధమై ఉన్న ఆ గురు పరబ్రహ్మమునకు నమస్కరించుచున్నాను. అసలు ఆ పరమాత్మ అంటే ఎవరు, ఆ పరమాత్మ లక్షణాలు ఏమిటని ప్రతి ఒక్కరూ ఆలోచిస్తూ ఉంటారు. ఈ విషయాన్ని గురించి వివిధ మతాలు మత గ్రంథాలు వివిధ రకాలుగా నిర్వచిస్తూ ఉన్నాయి. సనాతన హైందవ సాంప్రదాయానికి మూలాధారమైన వేదాల్లో వారు అవినాశులు, ఆత్మస్వరూపులు అంటే జ్యోతిస్వరూపులు, సర్వాంతర్యామి, సర్వజ్ఞులు, నిరాకారులు, నిర్గుణులు, సర్వశక్తి సంపన్నులు, సర్వదేవతా సర్వగురు స్వరూపులు అని వెల్లడిస్తూ ఉన్నాయి. అలాంటి నిరాకారులైన పరమాత్మ దేశ కాల మాన పరిస్థితులను బట్టి అవతరిస్తుంటారు. అంటే ప్రతి అవతారము పరిస్థితుల ప్రభావానికి అనుగుణంగా ఉన్నందున అవతార పురుషుని యొక్క బాహ్య రూపంతో పాటు ప్రవృత్తిలో కూడా అంతరం కనిపించటం సహజం. కానీ రూప ప్రవర్తులు ఎలా ఉన్నా వారు సదా సచ్చిదానందులే. ఇందుకు ఒక ఉదాహరణగా చెప్పుకోవాలంటే త్రేతాయుగంలోని శ్రీరామచంద్రుడు, ద్వాపర యుగంలోని శ్రీకృష్ణుడు. ఆ పరమాత్మ యొక్క రెండు అవతారాలు అయినప్పటికీ ఆ అవతారాల్లో కనబడే అంతరం ఎంత భిన్నంగా ఉందో మనకు తెలిసినదే కదా. పరమాత్మ స్వరూపులైన శ్రీ పూర్ణానందుల వారి విషయానికి వస్తే ఈ అవతారాన్ని వారిలో ఎలా సమన్వయం చెందాయో చాలా వరకు ఇప్పటికే మనం భక్తుల అనుభవాల ద్వారా తెలుసుకున్నాం. అయితే ఆణిముత్యాల వంటి మరి కొన్ని లీలలను కూడా తెలుసుకుందామా? మరి శ్రీ పూర్ణానంద స్వామి వారికి భక్తులపై గల కరుణ వాత్సల్యం గురించి వివరించడం అసాధ్యమే. కొన్ని సందర్భాల్లో వారి వాత్సల్యానికి భక్తులు కరిగిపోయేవారు. బహుశా శ్రీ పూర్ణానంద స్వామి వారికి భక్తులపై గల కరుణ వాత్సల్యాలు కావచ్చు. కొన్ని సందర్భాల్లో వారు తమ నిజస్వరూపాన్ని గురించి భక్తులకు సూచించేవారు. అది 1976వ సంవత్సరం. అప్పుడు శ్రీ పూర్ణానంద స్వామి వారు తమ తపోస్థానంలో కారంగి కృష్ణమూర్తి గారితో గురువుల విషయాల గురించి మాట్లాడుతూ జిల్లెళ్లమూడి అమ్మవారు తమ భక్తులతో స్వామి గురించి, వారి గురించి మీరేమనుకున్నారు, వారు గురువు గాని సద్గురువు గాని కాదురా, వారు మహద్గురువులే అనే మాటను ధృవపరుస్తూ నేను మహద్గురువును రా అని అన్నారు. అలా మరొకసారి స్వామివారు తమ అపర రూపమైన దివ్య జ్యోతి స్వరూపాన్ని చూసి అహం బ్రహ్మరూపి బ్రహ్మస్వరూపి అహం సర్వవ్యాపి సర్వస్వరూపి అహం సర్వరూపి అహం సత్యరూపి అహం నిర్వికల్పి అహం నిర్వికారి అహం శివరూపి శివస్వరూపి అహం ఆనందరూపి మంగళస్వరూపి అహం నిత్యరూపి నిర్మలస్వరూపి అహం సర్వవ్యాపి అహం సర్వసాక్షి అని శ్లోక రూపములో వర్ణించారు. భక్తులు తమ అనుభవాలను బట్టి శ్రీ పూర్ణానంద స్వామి వారు మానవాతీత శక్తులున్న మహనీయులని కొందరు, శివావతారులని ఇంకొందరు, శివశక్తి స్వరూపులని మరికొందరు అంటూ ఉంటారు. శ్రీ పూర్ణానంద స్వామి వారి అసలైన స్వరూపాన్ని దర్శించిన పుణ్యాత్ములు
ఎవరైనా ఉన్నారా అంటే లేరని ఖచ్చితంగా చెప్పలేం. ఉన్నారని చెప్పడం మాత్రం చాలా సాహసంతో కూడిన చర్చే కావచ్చు. అలాంటిది అక్షర జ్ఞానమే లేని ఒక అంధురాలికి ఒకసారి తమ దివ్య దర్శన భాగ్యం ప్రసాదించారు పరమాత్మ స్వరూపులైన శ్రీ పూర్ణానంద స్వామి వారు. ప్రతి అణువు పరవశంతో పులకరించిపోయే ఆ అపురూప సంఘటనను శ్రీ పూర్ణానంద స్వామి వారి భక్తులు దాదాపు 10-15 మంది ప్రత్యక్షంగా చూశారు కూడా. శ్రీ పూర్ణానంద స్వామి వారు అటకేశ్వరం ఆశ్రమంలో ఉంటున్న రోజులవి. ఒకరోజు అక్కడ జరిగే ఒక కార్యక్రమానికి అధిక సంఖ్యలో భక్తులు వచ్చారు. పూజా కార్యక్రమాలు, భోజన కార్యక్రమాలు యథావిధిగా జరిగాయి. కులాసాగా కబుర్లు చెప్పుకుంటూ ఒక కునుకు తీయవచ్చునని కొంతమంది భక్తులు అటకేశ్వర ఆలయానికి వెళ్ళారు. శ్రీ పూర్ణానంద స్వామి వారు ఆశ్రమం వెనుక వైపు ఉన్న కుంకుడి చెట్టు కింద అరుగు మీద మంచం వేసుకుని దాని మీద ఆసీనులై ఉన్నారు. మిగిలిన భక్తులు వారికి సమీపంలో కూర్చున్నారు. ఇందులో వర్ణించిన ఆశ్రమం కానీ కుంకుడి చెట్టు కానీ ఇప్పుడైతే లేవు. సహజంగా హాస్యప్రియులైన శ్రీ పూర్ణానంద స్వామి వారి సమక్షంలో అక్కడున్న భక్తులు ఒకరితో ఒకరు చేతులొక్తులు విసురుకుంటూ వినోద కాలక్షేపం చేస్తూ ఉన్నారు. ఇంతలో ఆశ్రమానికి ఆనుకునే ఉన్న ముకుంద ఆశ్రమం నుండి ఒక భక్తురాలు పాడే భక్తి రసప్రధానమైన ఒక పాట వీణుల విందుగా వినిపిస్తూ ఉంది. పాటకు అనుగుణంగా ఒకరు డక్కీ కూడా వాయిస్తున్నట్లు వినపడింది. ఎవరా పాట పాడుతున్నది అన్నట్లు శ్రీ పూర్ణానంద స్వామి వారు సాలోచనగా అటువైపు చూశారు. వారి భావాన్ని గ్రహించిన ఒక భక్తుడు, ఇంతకు ముందే 4 భిక్షకులు అక్కడికి వెళ్ళటం నేను చూశాను, వాళ్లే పాడుతున్నారేమో అని కొంత చులకన భావంతో చెప్పాడు. అందుకు శ్రీ పూర్ణానంద స్వామి వారు వెంటనే ప్రతిస్పందించారు. భిక్షకులైతేనేమి ఎంత భక్తిభావంతో పాడారు. పుష్పం యొక్క అందం చూడక తుమ్మెద అందలి మధువును మాత్రమే గ్రోలినట్లు మనం ఒక వ్యక్తి అధముడా అధికుడా అని కాకుండా అతనిలోని ప్రతిభను మంచితనాన్ని మాత్రమే గుర్తించాలి అని బోధించారు. అప్పుడతను, స్వామీజీ, ఆ 4 పెద్దవాళ్ళిద్దరూ 2 కళ్ళు లేని గుడ్డివారు జీవితాంతం వారు ఎలా గడుపుతారో అని అనగా శ్రీ పూర్ణానంద స్వామి వారు అప్పుడు అన్నారు, 2 కన్నులు లేకుంటే వారి సంగతి 3 కన్నుల వాడు చూసుకుంటాడులే, మధ్యలో నీకెందుకంత తాపత్రయం అని అన్నారు. ఇంతలోనే ఆ 4 భిక్షకులు శ్రీ పూర్ణానంద స్వామి వారి సన్నిధికి వచ్చారు. ఆ 4 అందరికంటే పెద్దది, అక్కగా పిలువబడుతున్న ఆవిడకు దాదాపు 25 సంవత్సరాలు ఉంటాయి. ఆవిడ కేవలం ఒక అంధురాలు అని అంటే సరిపోదేమో. కారణం 2 కన్నుల్లోనూ కనుగుడ్లు కూడా లేక ఆమె ముఖం చూస్తూనే ఎవరికైనా బాధతో హృదయం ద్రవించేదిగా ఉంది. ఆమెకు సహాయంగా ఉండటానికి ఆమెతో ఒక 8 సంవత్సరాల వయసు ఉన్న అమ్మాయి కూడా తోడుంది. అలాగే ఆమె తమ్మునిగా పిలువబడే అబ్బాయికి దాదాపు 18 సంవత్సరాల వయసు ఉంటుంది. అతనికి తోడుగా 10 సంవత్సరాలను ఒక పిల్లవాడు వచ్చాడు. భక్తుల్లో ఒకరు పాటలు పాడే ఆ పెద్ద అమ్మాయిని శ్రీ పూర్ణానంద స్వామి వారి దగ్గరకు తీసుకువెళ్లారు. మిగతా వాళ్ళని శ్రీ పూర్ణానంద స్వామి వారికి సాధ్యమైనంత సమీపంలో కూర్చోబెట్టారు. మంచం దగ్గర కూర్చున్న అమ్మాయి మెల్లగా తడిమి చూస్తూ స్వామివారి 2 పాదాల క్రిందిగా తన 2 అరచేతులను పెట్టి వారి పాదాలపై తన శిరస్సు నుంచి నమ్రతగా నమస్కరించింది. ఆ తర్వాత మెల్లగా తల ఎత్తి శ్రీ పూర్ణానంద స్వామి వారి వంక చూస్తూ 2 చేతులు జోడించి దీనంగా 2 నిమిషాలు అలాగే ఉండిపోయింది. నుండి ఎగసి వచ్చే ఆవేదనను ఎలాగో నిగ్రహించుకొని గొంతు సవరించుకొని శ్రావ్యంగా ఒక పాట పాడింది. అంతకు ముందు పక్క ఆశ్రమంలో పాడిన పాటను పాడమంటే ఆ పాట కూడా పాడింది. శ్రీ పూర్ణానంద స్వామి వారు పాట చాలా బాగుందని మెచ్చుకుంటూ ఉంటే ఆ 4 ఎంతగానో సంబరపడిపోయారు. తరువాత డక్కీ కొడుతున్న అబ్బాయి కూడా ఒక పాట పాడుతుంటే అక్క కూడా గొంతు కలిపింది. ఆ తర్వాత ఆ అక్క తమ్ముళ్ళ మధ్య సంభాషణ ఇలా కొనసాగింది. అక్క అంటోంది, ఒరే తమ్ముడు, మొన్న నీవు కొత్తగా నేర్చుకున్న పాట పాడరా అని. అప్పుడు తమ్ముడు అంటున్నాడు, అక్క నాకు ఆ పాట పూర్తిగా నోటికి రాదుగా, ఎట్లా అని అంటున్నాడు.
అప్పుడు అక్క, పర్వాలేదులే, వచ్చిన వరకే పాడు, నాయన కూడా వింటారు, అంటే స్వామీజీ కూడా వింటారు అని అన్నది. అప్పుడు తమ్ముడు వచ్చి రాక, నేను పాడుతుంటే స్వాములోరు తప్పులు పడతారేమోనే అక్క అన్నాడు. అలా ఎప్పటికీ చేరు అన్నది అక్క. ఆ భావం వచ్చేలా తల అడ్డంగా ఊపుతూ, రే తమ్ముడు, అలా ఎప్పుడు తప్పులు పట్టర్రా, అసలు మనమెంత, మన బ్రతుకులు ఎంతరా, ఓనమాలు కూడా రానోళ్ళం, అందున రెండు కళ్ళు లేని కబోజులం, మనలాంటి వారు పాడే పాటల్లో నాయన లాంటి వారు కూడా తప్పులు పడితే మనకి ఇంకా దిక్కెవర్రా, మన గోడు ఇంకే దేవునికి చెప్పుకోవాలిరా అని అంటూ ఉంటే ఆమె కంఠం దుఃఖంతో బొంగురు పోయింది. పెళ్ళుబికి వస్తున్న దుఃఖాన్ని పళ్ళ బిగువును అనుగ్రహించుకోగలిగిన కారే కన్నీటిని మాత్రం ఆపుకోలేకపోయింది. ఆమె స్వామీజీ వైపు తిరిగి మోకాళ్ల మీద కూర్చొని రెండు చేతులు జోడించి వారి ముఖంలోకి దీనంగా చూస్తూ, నాయనా, నేనేమైనా తప్పుగా మాట్లాడినానా? మీరే చెప్పండి. అసలే ఆడపుట్టుక, అందులో కళ్ళు లేని కబోదిని, అడుక్కొని తినే రాత రాసి నన్ను పంపిస్తే వీళ్లను నేను ఎట్లా సాకాలి? ఈ లోకంలో నేను ఎట్లా బతకాలి? అసలు ఎందుకు బతకాలి? మీరే చెప్పండి నాయన, మీరే చెప్పండి అని అతి దీనంగా ఆర్తిగా అడిగింది. ఆ ప్రశ్నలు శ్రీ పూర్ణానంద స్వామీజీ హృదయాంతరాలలో సూటిగా తగిలినట్లున్నాయి. అలా ఆర్తిగా ఆరాధనాపూర్వకంగా చూసి ఆమె కళ్ళలోకి శ్రీ పూర్ణానంద స్వామి వారు అనుగ్రహపూర్వకంగా సూటిగా ఒక చూపు చూశారు. అంతే, కరెంటు షాకు తిన్నట్లుగా ఆమె ఒక్కసారి అదిరిపోయింది. తీవ్రమైన చలి జ్వరం వచ్చిన వ్యక్తి వలె ఆపాదమస్తకం గజగజా వణికిపోసాగింది. ఆమెకు ఏ అద్భుత దృశ్యం కనిపించిందో గాని పట్టరాని సంతోషంతో పరవశించిపోతోంది. తన్మయత్వంతో తల అటు ఇటు ఊపింది. నోట సరిగా మాటలు రాక తొట్రుపడుతూ మందస్వరంతో, తండ్రి, తండ్రి, దర్శనం ఇచ్చావా? అందుకే ఇక్కడికి పిలిపించుకున్నావా అని పదే పదే పలవరిస్తోంది. అపరాధం ఉంటే క్షమించు తండ్రి అన్నట్లో ఏమో కాని అప్పుడప్పుడు తన రెండు చెంపలపై తన చేతులతో మెల్లగా కొట్టుకుంటూ ఉంది. ఆ సమయంలో అంతకు ముందు లేని ఒక దివ్య కాంతి ఆమె ముఖంలో స్పష్టంగా కనిపించింది. అప్పుడు శ్రీ పూర్ణానంద స్వామి వారు తమ దృష్టిని ఆమెపై నుండి మరల్చుకుని ఆమె తలపై ఆశీర్వదిస్తున్నట్లు తమ హస్తం ఉంచారు. శరణాగతి కోరి శివలింగాన్ని ఆర్తితో ఆలింగనం చేసుకున్న భక్త మార్కండేయుని వలె ఆమె కూడా శ్రీ పూర్ణానంద స్వామీజీ వారి ఒడిలో వ్రాలిపోయి వారి పాదాలను గట్టిగా ఆలింగనం చేసుకుని మైమరిచిపోయింది. హృదయాన్ని కదిలించి వేయగల ఆ దృశ్యం చూసి అక్కడున్న వాళ్ళ కళ్ళు చెమ్మగిల్లాయి. పైగా కన్నులు లేకున్నా శ్రీ పూర్ణానంద స్వామీజీ స్వస్వరూపాన్ని దర్శించగలిగిన ఆమె కబోది ఎట్లా అవుతుంది? రెండు కళ్ళు ఉండి కూడా ఆ స్వరూపాన్ని చూడలేని మేము కదా అసలు గుడ్డివారమని అక్కడున్న భక్తులకు కనిపించింది. అర్హతలున్న వారికి ప్రపంచంలో ఎన్నో ప్రతిఫలాలు ఉంటాయి, కానీ ఏ అర్హత లేని వారి కొరకు భగవంతుడు తన ప్రేమలో కొంత భాగం కేటాయించి ఉంచుతాడు అనే మహావాక్యం వాళ్లలో అప్పుడు మెదలింది. 1976వ సంవత్సరంలో శ్రీ పూర్ణానంద స్వామి వారు తలపెట్టిన ఉత్తర భారతదేశ యాత్రకు కేబీవీజీ గారు, హెచ్ఎంటి ప్రసాద్ శాస్త్రి గారు, అతని కుటుంబం సభ్యులతో సహా సదానంద స్వామి గారికి కూడా వెళ్లే అదృష్టం కలిగింది. వివిధ క్షేత్రాల దర్శన అనంతరం వాళ్ళు జోషి మఠం చేరుకుని అక్కడి నుండి బద్రీనాథ్కు బస్సు ఎక్కారు. గంటల తరబడి ప్రయాణిస్తూ సాయంత్రం 4 గంటలకు వాళ్ళు బద్రీనాథ్ బస్ స్టాండ్ లో దిగారు. యాత్ర బడలిక తీర్చుకోవడానికి సదానంద గారు కొంచెం సేపు అటు ఇటు తిరిగి వచ్చి శ్రీ పూర్ణానంద స్వామి వారికి పాద నమస్కారం చేస్తుండగా వారి బంగారు మేని ఛాయకు బదులుగా వారి పాదాలు ఎర్రని తెల్లని మిశ్రమ వర్ణంతో కనిపించాయి. ఆశ్చర్యంతో తన దృష్టిని నిదానంగా వారి పాదాల నుండి పైకి సారించగా వారి మోకాలకు ఆనుకొని ఉన్న పులి చర్మం కూడా కనిపించింది. ఆ అద్భుత దృశ్యం చూసి అతనికి చాలా ఆశ్చర్యం కలిగింది. ఏమీ అర్థం కాని అతను మళ్ళీ తన దృష్టిని పైకి మళ్లించగా శ్రీ పూర్ణానంద స్వామి వారి పూర్ణ స్వరూపం అతనికి కనిపించింది. ఆ అపూర్వ దృశ్యం చూసిన సదానందుల గారికి కలిగిన ఆనందం
అవర్ణనీయం. జటాజూటంతో చంద్ర కళాధారి అయి నాగభూషణులై స్వామివారు సాక్షాత్తు పరమశివుడిలా త్రిశూలం పట్టుకొని అతనికి దర్శనమిచ్చారు. ఆ అపూర్వ దృశ్యం చూస్తూ కూర్చున్న అతనితో, చాలే ఇంకా మనం వెళదాం అని శ్రీ పూర్ణానంద స్వామి వారు అర్థవంతంగా అనగా, అతను ఆ తన్మయత్వం నుండి మేలుకొని మళ్ళీ చూడగా వారు మామూలు రూపంలో ఉన్నారు. మహద్గురువు శ్రీ పూర్ణానంద స్వామి వారికి సంబంధించిన మహిమలను మరో వీడియోలో తెలుసుకుందాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. హోమగంధి క్రియేషన్స్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోల నోటిఫికేషన్ మీకు వెంటనే రావాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసుకోండి. ఆల్ ఆప్షన్ని యాక్టివేట్ చేసుకోండి. ఓం శ్రీ పూర్ణానందాయ నమః. ఓం శ్రీ పూర్ణానందాయ నమః. ఓం శ్రీ పూర్ణానందాయ నమః.